وَإِذْ بَوَّأْنَا لِإِبْرَاهِيمَ مَكَانَ الْبَيْتِ أَلَّا تُشْرِكْ بِي شَيْئًا وَطَهِّرْ بَيْتِيَ لِلطَّائِفِينَ وَالْقَائِمِينَ وَالرُّكَّعِ السُّجُودِ. وَأَذِّن فِي النَّاسِ بِالْحَجِّ يَأْتُوكَ رِجَالًا وَعَلَىٰ كُلِّ ضَامِرٍ يَأْتِينَ مِن كُلِّ فَجٍّ عَمِيقٍ. لِيَشْهَدُوا مَنَافِعَ لَهُمْ وَيَذْكُرُوا اسْمَ اللَّهِ فِي أَيَّامٍ مَّعْلُومَاتٍ عَلَىٰ مَا رَزَقَهُم مِّن بَهِيمَةِ الْأَنْعَامِ، فَكُلُوا مِنْهَا وَأَطْعِمُوا الْبَائِسَ الْفَقِيرَ. ثُمَّ لْيَقْضُوا تَفَثَهُمْ وَلْيُوفُوا نُذُورَهُمْ وَلْيَطَّوَّفُوا بِالْبَيْتِ الْعَتِيقِ. ގެފުޅު ބިނާކުރުމަށްޓަކާ، ގެފުޅު ހުންނަތަން ތިމަންރަސްކަލާނގެ އިބްރާހީމްގެފާނަށް ދެއްކެވި ހިނދު، ތިމަންރަސްކަލާނގެ އެންގެވި ކަންތަކުގެ މަތިން ހަނދުމަ ކުރާށެވެ. ކަލޭގެފާނު ތިމަންރަސްކަލާނގެއާ އެއްވެސް އެއްޗެއް ޝަރީކު ނުކުރައްވާށެވެ. އަދި ޠަވާފު ކުރާ މީހުންނަށާ، ޤާއިމްވެ ތިބޭ މީހުންނަށާ، ރުކޫޢުކޮށް ސަޖިދަ ކުރާ މީހުންނަށްޓަކާ، ކަލޭގެފާނު ތިމަންރަސްކަލާނގެ ގެފުޅު ޠާހިރު ކުރައްވާށެވެ. އަދި ކަލޭގެފާނު މީސްތަކުންނަށް ޙައްޖަށް އައުމަށް ގޮވާލައްވާށެވެ. އޭރުން ފައިމަގުގައްޔާ އަނަރޫފަ ޖަމަލްމަތީގާ ދުރު ތަންތަނުން އެބައިމީހުން ކަލޭގެފާނުގެ އަރިހަށް އަންނާނެތެވެ. އެއީ އެބައިމީހުންނަށް ހުރި ދީނީ އަދި ދުންޔަވީ މަންފާތަކެއް ލިބިގަތުމަށްޓަކައެވެ. އަދި އެބައިމީހުންނަށް ދެއްވަވާފާވާ ނަޢަމް ސޫފިތަކަށްޓަކާ ކަނޑައެޅި އެނގިގެންވާ ދުވަސްތަކެއްގާ އެބައިމީހުން ﷲ ގެ އިސްމުފުޅު ހަނދުމަކޮށް އުޅުމަށެވެ. އެބަހީ ﷲ ގެ އިސްމުފުޅުން އެތަކެތި ކަތިލާ އުޅުމަށެވެ. ފަހެ ތިޔަބައިމީހުން އެއިން ކައި އުޅޭށެވެ. އަދި ދަތި ޙާލުގާވާ ފަޤީރުންނަށް އެއިން ކާންދޭށެވެ. ދެން އެބައިމީހުންގެ ގައިގައިވާ ކުނި މިލަތައް އެބައިމީހުން ފިލުވާ ހުށިކަމެވެ. އަދި އެބައިމީހުންގެ ނަދުރުތައް ފުއްދާ ހުށިކަމެވެ. އަދި ޒަމާންވީ ގެފުޅުގާ އެބައިމީހުން ޠަވާފު ކުރާ ހުށިކަމެވެ.